키가 심하면 암 발생 위험도 높다. 아, 코 고시는 분들 많은데, 그죠? 예. 김한석 씨도. 코 골다가 여러분 살에 걸려봤어요? 그거 뭐 옆에서 봐보셨어요? 깜짝 놀라요. 깜짝 놀랐어요. 무서워, 무서워. 놀라요. 예, 본인이 놀라가지고 코골다. 관련이 있을까 없을까요? 하나, 둘, 셋. 코골이하고는 뭔 상관이야? 자, 관련이 없다가. 암이랑 그래, 코골이. 자, 이건 에이, 아니겠지. 자, 정답은요? 듣는 사람도 괴로운 코골이. 그런데 암 발생 위험까지 높인다? 정답은 바로 정답 오, 5. 뭐예요? 정답 5. 뭐예요? 남산이 시험 코골이하고 가셨어요. 암이랑 상관이 있다고요? 아, 어머나, 그거 많이 보는데 아니, 어떡하지? 왜요? 왜? 왜 그러냐면요. 예. 자, 코만 고는 경우보다는 코를 골면서 우리 김한석 씨 아까 살에 걸렸다고 하셨는데 수면 무호흡증, 자다가 이렇게 숨을 안 쉬는 이 수면 무호흡증이 동반된 경우가 이제 많거든요. 이 경우가 크게 문제가 되는 건데요. 이 수면 무호흡증 중에서도 반 이상이 비만, 그러니까 숨구멍에도 살이 찌는 거죠. 그래서 숨 쉬는 구멍이 좁아지니까 자다가 벌떡벌떡 깨기도 하고 살에도 걸리고 이 비만 자체는 염증을 유발하는 물질을 독소를 내뿜으니까 이 자체가 암을 유발할 수도 있고 그러니까 수면 무호흡증 자체가 간헐적인 무호흡이잖아요. 그러니까 이 숨을 그냥 안 쉬는 게 아니라 쉬었다 안 쉬었다 하는 게 더 짜증이 나는 거예요. 세포 수준에서는 굉장한 스트레스가 되고요. 또 잠이 조각이 나잖아요. 자다가 계속 깨거든요. 이게 생존 본능 때문에 숨을 안 쉬면 이 뇌에서 자꾸 잠을 깨우는 그런 사인이 오기 때문에 잠이 이어질 수가 없어요. 그래서 조각잠과 이 만성 간헐적 무호흡 자체가 엄청난 스트레스로 작용해서 면역 세포에 엄청난 스트레스를 주고요. 스트레스 때문에 암 네, 발생할 수 세포의 있구나. 스트레스 그리고 또 장내 뭐 유해균의 그런 증식도 늘고 결론적으로 암 세포가 아주 잘 자랄 수 있는 환경을 조성을 하는 거고요. 암이 걸려 있는 분이 수면 무호흡증이 있다. 이건 더 큰 문제인 것이 암 세포들은 아주 적은 양의 산소에서도 잘 증식하기 때문에 몸속에 산소가 부족한 것 자체가 암 세포의 이 증식을 촉진하기 때문에 수면 무호흡증을 방치하면 이 암이 생길 수 있고 암이 더 악화될 수 있다. 이런 걸 생각하셔서 꼭 방치하지 않으셨으면 좋겠습니다. 저 이거 진짜 이거는 한번 여쭤보고 싶었어요. 같이 사는 부부가 수면 무호흡증에 이게 자다가 숨이 멈췄잖아요. 그때 깨워야 돼요? 안 깨워야 돼요? 깨워야죠. 무조건 깨워야 돼요. 무조건 깨워야 됩니까? 그거를 숨이 안 쉬고 있는 순간에 뭐 부정맥도 생길 수 있고 굉장히 몸에서 위험한 사인이 있기 때문에 근데 부부끼리 네. 그때 깨우면 꼭 싸워요. 왜 깨우냐고. 저희 남편은 코를 골면 제가 코를 숨 못 쉬게 이렇게 잡고 있는데 그러면 더 위험하네. 이러고 있다가 딱 놓으면 이러고 하는데 그럼 안 되겠네요. 제가 꿀팁 알려드릴게요. 예, 예. 두 가지가 좋은데요. 하나는 베개를 빼십시오. 베개가 이렇게 높으면 목이 좀 눌리면서 수면 무호흡이 좀 심해집니다. 첫 번째는 베개를 좀 빼시고 둘째는 옆으로 살짝 눕혀보십시오. 되게 수면 무호흡증이 자기의 이제 편도라고 그러죠. 자기 목이 자기를 누르는 건데 옆으로 이렇게 누워서 하면 그게 좀 줄거든요. 그래서 베개를 좀 빼주거나 아니면 옆으로 살짝 굴려줘서 행복하게 싸우지 말고. 아, 침대 밑으로 막. 예, 정말.